ప్రైవేటీకరణ ఇప్పుడు ఈ పదం మనకు కరోనాల రోజువారీ పదం అయిపోయింది. మరి రైల్వేల ప్రైవేటీకరణ అంశంపై కేంద్రం చేసిన కీలక ప్రకటన ఏంటో తెలుసుకుందాం. తెల్లవారిదే చాలు కేంద్రం ఏ ప్రభుత్వ రంగ సంస్థలని ప్రైవేటీకరిస్తున్నట్లు ప్రకటిస్తుందో అని ప్రజలు ఆసక్తిగా చూస్తున్నారు. విమానాశ్రయాలను పూర్తిగా ప్రైవేటీకరించేందుకు కేంద్రం రెడీ అవుతోందని తెలియగానే మరి రైల్వేల సంగతి ఏంటి అని చాలా మంది అనుమానం వ్యక్తం చేశారు. ఇదో దుమారం రేపింది. విషయం కేంద్రం చెవిలో పడింది. వెంటనే కేంద్ర రైల్వే శాఖ మంత్రి పీయూష్ గోయల్ గుడ్ న్యూస్ చెప్పారు. రైల్వేలను ఎప్పటికీ ప్రైవేటీకరించబోం అని చెప్పారు. అది విన్న రైల్వే ఉద్యోగులు, సాధారణ ప్రజలు, మీడియా అంతా ఓకే అనుకున్నారు. అదే సమయంలో పీయూష్ గోయల్ గత కాంగ్రెస్ ప్రభుత్వంపై ఫైర్ అయ్యారు. రైల్వే ప్రాజెక్టులకు సంబంధించి యూపీఏ ప్రభుత్వం ఏవేవో హామీలు ఇచ్చి వాటిని అమలు చేయకుండా డ్రామాలు ఆడిందని విమర్శించారు. రైల్వే శాఖ ఎప్పటికీ కేంద్ర ప్రభుత్వంతోనే ఉంటుందని ఖచ్చితమైన ప్రకటన చేశారు పీయూష్ గోయల్. రైల్వేలను ప్రైవేటీకరిస్తామని మాపై విమర్శలను, ఆరోపణలు చేస్తున్నారు. కానీ ప్రజలెప్పుడు ప్రభుత్వ వాహనాలు మాత్రమే రోడ్లపై తిరగాలని చెప్పలేదు. ఎందుకంటే ఆర్థిక వ్యవస్థ నడవాలంటే ప్రభుత్వ, ప్రైవేట్ రంగ వాహనాలన్నీ నడవాల్సిందే. ప్రైవేట్ పెట్టుబడులు రైల్వేల్లోకి రావడాన్ని మనం ఆహ్వానించాలి. ఎందుకంటే తద్వారా సేవలు మెరుగవుతాయని పీయూష్ గోయల్ లోక్సభలో చెప్పారు. తన వివరణను పొడిగిస్తూ ఆయన ఇలా కూడా అన్నారు. ప్రధానమంత్రి నరేంద్ర మోదీ మన దేశ రైల్వే మౌలిక వసతులను సరికొత్త విజన్తో చూస్తున్నారన్నారు. కొత్త విజన్ ద్వారా రైల్వేలు దేశంలోని అన్ని రంగాల అభివృద్ధికి ఉపయోగపడతాయి. దేశ అభివృద్ధికి ఇంజిన్లా మేము భారత రైల్వే చట్టాలని మార్చాలనుకుంటున్నామన్నారు. ఈ ఏడాది ఆర్థిక బడ్జెట్ లో 2 లక్షల కోట్లకు పైగా రైల్వే మెరుగుదల కోసం కేటాయించినట్లు తెలిపారు. మొత్తానికి ఈ ప్రకటన ద్వారా రైల్వే ప్రైవేటీకరణ ఉండదు అని మనం అనుకోవచ్చు. మరిన్ని రైల్వే కరెంట్ అప్డేట్స్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన బెల్ ఐకాన్ క్లిక్ చేయండి. మరొక మంచి వీడియోతో ఉంటాను. అంతవరకు సెలవు. జై హింద్.